মূলো নাই ঘর, পুবেদি দুয়ার, মূলো নাই উরু খেতি, ফালো লইয়া গুতাগুতি। কার উদ্দায় খাওরে বাবলা, ঠাকুর চিনো না। অউ যে লাল গেঞ্জিআলা যে যুবক, স্পোর্টিংআলা, অউ আমার বায় চাও। অউ যে সিধা সিধা, জলা পাঞ্জাবির করে লাল লাল গেঞ্জি। অউ এইন এইন। আব্দুল মুতলিব প্রিয় নবীর নিজ দাদার নাম, হাশিমি খানদানি নবী জগতে সুনাম বেজি, দুরুদ সালাম। পাক রওজাতে আছইন নবী মদিনা মুকাম। মায়ের নাম আমিনা বিবি, বুর্রা নানির নাম। সোমবারে জন্মিলেন নবী শাফিউল উমাম বেজি, দুরুদ সালাম। পাক রওজাতে আছইন নবী মদিনা মুকাম। ধন্য যে জন পড়ে দুরুদ, আল্লাহ প্রিয় নবীর নাম। দুজাহানে পুরে তাহার সকল মনস্কাম বেজি, দুরুদ সালাম। পাক রওজাতে আছইন নবী মদিনা মুকাম। মহব্বতর সাথে লা ইলাহা, জুরে জুরে লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহু, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। জনাব সভাপতি সাহাব, হযরত উলামায়ে কেরাম, মুরব্বিয়ানে এজাম, জাতির ভবিষ্যৎ, যুবক ভাইরা, মাইকির আওয়াজ যতদূর পৌঁছের, পর্দানিশী মা বইন অকল, আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। পেয়ারা হাজিরিন, আমরা দুরূদ শরীফ কয়েকবার পড়ছি আর আল্লাহর জিকির করছি। এই জিকির যে সময় বন্দায় করে, আসমান, সাতো আসমানো আলোড়ন সৃষ্টি অয়, আওয়াজ অয়, এবং সাতো আসমানর ফিরিস্তায় আমরার লগে এই জিকিরো শামিল অয়, শেয়ার করে। সুবহানাল্লাহ একবার কই। সুবহানাল্লাহ। আর রাত্রের একটা টাইম আছে, খাস টাইম। এই টাইমে যদি ই জিকির করি, যেবলাউ করমু সওয়াব, মালামাল, ফায়দায় ফায়দা। একবার জমিনো সুবহানাল্লাহ কইলে বেহেস্তো একটা গাছ লাগে। সুবহানাল্লাহ। আর গাছ ব্যাপারে আল্লায় 13 পারাত কইতরা, 13 পারাত, এক দুই করি গনিয়া 12র বাদে 13, 12 আল্লারে বেরো। মাত বায় খিয়াল আছে নি? মুমিন মুসলমানর কথা কওয়া অর, অইন্যর কথা নায়। এমনে কোরআন শরীফ আইছে সারার লাগিয়া, যে মানষে কোরআনরে মানবো, ধরবো আকড়াইয়া, হে হেদায়ত পাইলিবো, আল্লাহ পাইবো, বেহেস্তো যাইবো, ইমানর দৌলত নসিব অইবো। মুমিনরে আল্লায় ইনু আগলাইয়া কইতরা যে যেরায় আনা দেখিয়া অদৃশ্যবান ইমান আনছো, আর ইল্লাল্লাহুর জিকিরর লগে সম্পর্ক, বিশেষ করি রাইত 12টার বাদে যেতু নেট উট ফিরি অয়, মোবাইল ওগু আমরা চাই এমনে আউরি, যেটা কুনু সওয়াব নাই। এই মোবাইলরে বন্ধ করিয়া আর মাত্র 12 বার, কয়বার? 12-এ 12 তোর জমিনো আমরার কইন এক দর্জন অয়, যে কুনু 12 অইলে এক দর্জন অয়। দর্জন কইন নি আপনারা? অউ 12 বার হুতিবার আগে মোবাইল কিন্তু বন্ধ করিয়া, মোবাইল চাইয়া নায়। অউ মাত্র 12 বার, তা 1 মিনিট সময় মনে কয় যাইবো। যদি জিকির করি হুতি রইন, তেউ আল্লারে বেরা অইযায়। আল্লায় কইন, "আমার এই বন্দায় বাধ্য করিলাইছে, আমি তারে জীবনে মরণে কবরে হাশরে বাড়িত সাংসারিক পারিবারিক রাজনীতিক অর্থনীতিত উঠায় বসায় হর অবস্থাত, ওয়া কানা হাক্কান আলাইনা নাসরুল মুমিনিন, আমি এই বন্দা লাগিয়া হামেশা সহায় করি, শয়তানে তারে কুনু হামলা করতো পারে না, আমার জিম্মাত আমি তারে লইলি।" কইন চাইন, যদি আল্লায় তান জিম্মাত এক বন্দারে লইলাইন, ই বন্দার আর টেনশন আছে নি? ন চিন্তা, ড ফুর্তি। সুতরাং ইন থাকি আমরা কিতা পাইলাম? হুতিতে সময় মোবাইলর লগে আর খেলা নেলা না সারাদিন করতাম। সারা হাঞ্জা রাইত করতাম। ই টাইম খানো মোবাইলটা থইয়া আল্লার নামে আমরা আল্লাহুম্মা বিইসমিকা ওয়া আমুতু আহিয়া যদি আরবি ভাষায় পারি, তে তো বালা। আর নায়, "আল্লাহ, তুমার নামে ঘুমাই দিয়া তুমি উঠাইয়া ফজর পড়াইতা", অউ কথাখান কইয়া হুতিলে আমরা বেহেস্তর মালিক অইযিমু, সার্টিফিকেট পাইমু। অত বড় সওয়াব থইয়া আমরা রাইত মোবাইল অগু লইয়া আর অউ লেংটা ছবি এগুরে দেখিয়া, ও ভাই, একদিন আমরা যাইমুগি, মোবাইল আমরার লগে যাইতো নায়, ঠিক না বেঠিক? আমার কথা ভাই খেয়াল আছে নি? 2 মিনিট সময় মোবাইল অগু যে যারা ধরছইন অগু লামাইলে কনা, কয় মিনিট? 2টা মিনিট পারবা না নি লামাইতা? লামাইলাও। 2 মিনিট। না, লামাইলাও, কমপ্লিট এখানে মানে, তৈরি। 2 মিনিট বাদে মান আর হুশ অইলাম আমরা মানুষ। আমরা মানুষর বাইচ্চা নায় নি, কইন চাই? আর খালি মানুষর বাইচ্চা তো নায়, মানুষর বাইচ্চা তো এক ফাড়া আছইন, লাখ লাখ আছইন, হিন্দু মুসলমান সারাউ মানুষ। আমরা এমন এক মুমিন অকল, আল্লায় ইমান জেসে নেয়ামত, ইসলাম জেসে দৌলত, আর নবীজির উম্মত, তিনটা নিয়ামত। কয়টা? তিনটা। ইমান জেসে নেয়ামত, ইসলাম জেসে দৌলত, আর নবীজির উম্মত, তিনোটা আনা চাইয়া, আনা খুজিয়া, আনা মাঙ্গায় আল্লায় আমরারে দিছইন। দিয়া কইছইন, "তুমিতাইন ইমান খান লইয়া আইও, কবরো হুতিও, আইফোন লইয়া আইলে অইতো না।" অউ আমরা যতটা রেকর্ডিং করি, আমার মাত ভাই খেয়াল আছে নি? অউ যতটা রেকর্ডিং, যত হুজুর অকল কররা, সারা মোবাইলো রইবো। আর আমরারে নিয়া কবরো থইয়া বিসমিল্লাহি ওয়া আলা মিল্লতে রাসূলিল্লাহ কইবা, আর যেরায় জানইন মিনহা খালাকনাকুম ওয়া ফিহা নুঈদুকুম পড়িবা। অউ ইলা আমরার লাগিও একদিন যেদিন মরি যাইমু, আমরা যেলা থইয়ার মুর্দা অকলরে, আমরারে অলা থইবা, দোয়া পড়িবা না? জি। ফিরিস্তা অকল আইয়া কইবা, ই জাগার নাম কিতা? রণকালী লীলামবাড়ি। লীলামবাড়ির মানুষ মরমু, যে জাগারউ মানুষ মরি, যে ভাষারউ অই, মরার বাদে বাদে যে জাগাত থইন, ই জাগার নাম আরবিতে অয় আলমে বরজখ। আর ইখান যেনু আছে, ইখান আলমে দুনিয়া। আর এক সময় আইবো ময়দানে মাহশরো আলমে আখিরাত। আর আলমে মানে রুহো একবার আছলাম মায়ের বতনো পেটো। ভাই অকল, বুজুর্গ অকল, অউ সময় আইয়া আরবি ভাষায় মাতাইবা, "রে বা আল্লার বন্দা, কও চাইন আল্লা কে, ইয়া আব্দাল্লাহ।" কইবা, "আমরা তো লীলামবাড়ির এলাকার সিলটি মানুষ, সারাদিন বাঙালি মাতিছি, অখন আরবি মাতিমু কিলা? আমল উমলও বালা নায়।" জি না, মরার লগে লগে কবরো থওয়ার সঙ্গে সঙ্গে আপনার সারা বডি আরবি অইযিবো, আপনার জবান আরবি অইবো, আপনে বুঝবা এবং আরবি ভাষায় আইয়া সওয়াল করবা, জবাব দিবা। ই সময় যদি কইন, "অয় আলী আহমদ ভারতর হুজুরে বা বরুণার হুজুরে যেইনু, আমরা মোবাইলো ডাউনলোড দি থইছলাম, থুড়া সময় দেখো আর কল্লা বার করি ডাক দি কইন, 'ও বাবা, মোবাইলটা আনছইন কিতা আরবিতে মাতিতরা কইতাম পারিয়ার না,' অইবো নি? মানবা নি? ই সময় দেওয়া অইতো নায়, ইগু সিস্টেমও নায়। নমাজো লাগছইন, তাদিলে আরকান আমি কইয়ার, মোবাইল লামাইছইন নি? মাতখান আমি, তা নমাজ নবীজিয়ে ফরমাইতরা, আমার লাখান আমার গড় গঠনে যদি নমাজ অয় না, তে নমাজ অইতো না। মাত বুঝাইতাম পারছি না মনে অয়। আল্লার রসুলে ফরমাইতরা, আমার নমাজর যে সিস্টেম, আমরার ভাষায় গড় গঠনও কইলাই, নবীওয়ালা গড় গঠনে যদি নমাজ অয় না, তে নমাজ অইতো নায়। এখন যদি কই যে মোবাইল অগুত রইছে, অলা সুন্দরে হুজুর অকলে মোবাইলর সিস্টেম কয়, নমাজর কইছইন, অগু লইয়া যার, অগু নিয়া নমাজর কান্দাত মুসল্লাত যায়, নমাজো বা মসজিদো টিপা মারি থই দেইন, অইবো নি? অইবো নি? অইতো। যদি অইতো নায়, আর কবরো মোবাইল যাইতো নায়, তে কবরো যাইবো, দেখা গেল, অউ আল্লার দেওয়া যে মেমোরি মোবাইল মাথা থাকি লাগাইয়া, আল্লার দেওয়া সিম এখান আছে অনো, অউ অনো ভিতরে যেখান দি আমরা নিয়ত কই, দিল কই, কলিঞ্জা কই, ইখান সিম, সিম দি বুঝাই, আরে, ইখান সিম। ই সিম আর ই মোবাইল আর ই মানুষ কবরো নিয়া থওয়া অইযিবো। আমরা যতটা পড়াশুনা করছি, মোবাইল দ্বারা করছি না। হুজুরে কইছইন আমরা জপিছি। স্কুলো স্যারে পড়াইছইন আমরা জপিছি, বাড়িতও জপিছি, স্কুলো জপিছি। মিয়া সাবে মাদ্রাসায় মসজিদে জপাইছইন, পড়াইছইন, বাড়িত গিয়াও বেজান বেউশ অইয়া জপিছি, মুখস্থ করছি, ডাউনলোড আমরার ব্রেনো দিছি, ডাউনলোড আমরার সিমো দিছি, দিলো দিছি। নমাজো গিয়া লাগছি, আত্তাহিয়াতু লিল্লাহি ওয়া সালাওয়াতু, আল্লাহুম্মা সাল্লি আলা বারিক আলা, যাও পড়ছি, মোবাইল থাকি নায়। অউ যে ব্রেনো ডাউনলোড দিছি আর অউ যে সিমো ডাউনলোড দিছি, অউ অন থাকি মুখে দি আল্লাহ তাআলায় আনিয়া দেইন পড়ি। ঠিক না বেঠিক? আশা করি আর আমি কিতা বুঝাইতাম চাইয়ার, একটু বাদে আপনারা বুঝবা। 2 মিনিট সময় লইছি। 2 মিনিট সময় লইছি না নি? এর বাদে যদি আপনারার মনে চায়, জ্ঞানে বিবেকে দে, হ্যান্ডেল গুদো তাতে ধরইন জানি। ই হ্যান্ডেল, হ্যান্ডেলও রইবা, ই হ্যান্ডেল দুনিয়াত রইবা। আর আল্লাহ যদি দেবা আনমুল খাজানা, অউ ব্রেন, অউ মানুষ, অউ দিল, অউ সিম যাইব, অউ অন থাকি আওয়াজ আইব, "রব্বি আল্লাহ।" ফরিস্তা অকলে আরবিতে মাতাইবা, "ইয়া আব্দাল্লাহ।" পয়লাকুর সওয়াল। পয়লাকুর, ইখান মাদ্রাসার ওয়াজ তো। জি, জি, জি। ওইটা ফাইতা কেনে? ওইটা হইছে মাদ্রাসার তালবাইন দেও না, বাচ্চাইন দেও না, মাদ্রাসার লগে সম্পর্ক রাখো না, ওটা তো ওইটা ফাইতা না। আল্লাহ মাদ্রাসার লগে সম্পর্ক, মাদ্রাসার হুজুর অকলর লগে, মাদ্রাসার তালাবার লগে, স্টুডেন্টর লগে আমরারে জান ও মাল দি মহব্বত রাখবার, সম্পর্ক রাখবার তৌফিক আতা ফরমা, কউক্কা আল্লাহ। আমিন। আশা করি আর আপনারা বুঝিলিছরা কিতা কইতাম চাইয়ার আমি রেজাল্ট। যখন মোবাইল যাইতো না, আর ই ব্রেনো ডাউনলোড না দিলে অইতো নায়, অউ ই ব্রেন ইগুর, ই সিমর মোহাম্মদী ময়না অকলর কলিমা পড়নেওয়ালা যেরায় আনা দেখিয়া ইমান আনছি, এরার টাওয়ার অইলো যেলা আমরার মোবাইলর টাওয়ার থাকে না নি? এরার টাওয়ার অইলো মদিনার গুম্বুদে খাজরা, কউক্কা সুবহানাল্লাহ। অনু কইবা, "আল্লাহুম্মা সাল্লি আলা সাইয়্যিদিনা মাওলানা মুহাম্মদ ওয়া আলা আলি সাইয়্যিদিনা মাওলানা।" খালি পড়িবা একবার। লালনগর না নি? জি না, রনকেলি। রনকিলি, নিলাম বাজার। অনু পড়িবা বা আপনার ঘরো পড়িবা, না নি? গোলাপগঞ্জ, মদিনার গুম্বুদে খাজরাত গিয়া যেলা মোবাইলর রিংটোন অয়, হনু রিংটোন অইবো, ফরিস্তা অকল আছইন। আর দুই কান্দো দুইজন ফরিস্তা আছইন, দুইজনর নাম কইতাম নি? জি। কইতাম নি? জি। দেখি, দেখিছইন, নবীজির লগে মায়া আছে নি? জি। হাছাল। একটা মাত্র, একটা 500 টেকা কেউ দেখাও চাইন আমারে, বাদে দিবা। অউ শেষ সারা মায়া। অউ দেখইন যেন। নবীজির, শাব্বাশ বেটা, মাশাআল্লাহ। কিতা না? ঠিক আছে, লগে নাই নি? আছে, দিব, দিব, দিব। চেয়ার দিলা। ও আমার আরো ভাইয়ে, মাশাআল্লাহ, অইছে, অইছে। আমি সামথিং মহব্বত, মানে, থুড়া পরীক্ষা করলাম। তুমার নাম কিতা? নাম কিতা কও না কেনে বা? আলাই। আমার আলাই ভাই। আর আমার হউ ভাইর নাম কিতা? নাম কও। নাম কও। আমি অনু নাম লইমু রে ভাই, মদিনাত নু নাম যাইবোগি। নাম কও না। কিতা নাম? রেকর্ডিং। সুয়েন আহমদ। অউ হুনো, ই দুইজনর নাম কইয়া 500, 500, 1000 লইছি। দুইজনর নাম পয়লা আরবিতে পড়িলে, ওই যে দুই কান্দো তখন পড়িতাম নি? কিরামান কাতিবিনা ইয়ালামুনা মা তাফআলুন। সুবহানাল্লাহ। আল্লাহ দিয়া কইতরা, হুনো তুমি তাইন। ই দুইজনর নাম কিরামান কাতিবিন। এইন নেকি লেখইন ডাইন কান্দো যেইন, আর বাউ কান্দর এইন বদি লেখইন, গুনা করইন। তবে নেকির নিয়ত খালি দুরুদ আরম্ভ করছো, নাম এন্ট্রি অইযায়। মাশাআল্লাহ। মাশাআল্লাহ। মারওয়ান, যাও, মাশাআল্লাহ, আল্লায় কবুল করো, বাচ্চাটা দিছে। আল্লায় কইতরা নেকির খালি নিয়ত করিয়া বাড়ি থাকি বার অইছো যে ওয়াজো যাইতাম, এবো আইছো না, নাম এন্ট্রি অইগেছে যে আপনে গিয়া যা সওয়াব পাইতা। আর গুনা করার বাদে প্রায় এক 4, 5, 6 ঘন্টা বাদে লেখা অয়, এর আগে যদি তওবা করিলে তে ডিলিট অইযায় আর ইগু এন্ট্রি অয় না। কও সুবহানাল্লাহ। মাত বুঝছো নি? গুনা করার বাদে 5-6 ঘন্টা অতিবাহিত অওয়ার বাদে এর ভিতরে যদি তওবা করিলে আর নাম ইনু এন্ট্রি অয় না, বাউ কান্দর এইন লেখইন। আর নেকির খালি নিয়ত করছো, এবো করছো না, নাম এন্ট্রি অইযায়। আয় আল্লাহ তাআলা, আমরা গুনা করতাম নায়, আমরারে বাঁচাইয়া রাখিও। আর যদি করিলাই তে বেহবত লাখান আল্লাহ, সময় যায় না জানি, সঙ্গে সঙ্গে তওবা করলে কইতরা, ইনু আর নাম এন্ট্রি অয় না। কউক্কা সুবহানাল্লাহ। আল্লাহ, আর অউ ফরিস্তা অকলে লগে লগে আপনার এসএমএস করইন, মদিনাত আরো দুইজন থাকইন, গম্বুজে খাজরার। করিয়া কইন যে অমুক জাগাত নবীজিরে দেখছইন না, নবীর বাড়িঘর দেখছইন না, আল্লারে দেখছইন না, তারা কাঙ্গালর কলে দুরুদ শরীফ হাদিয়া করছইন। অউ লগে লগে হেরায় নবীজির খেদমতো পৌঁছাইন। আল্লার রসুলে মুস্কুরাহট আসি দেইন। আর নবীজির মাথা মুবারকর সামনে কিয়ামতর দিন বিয়ান পর্যন্ত একটা হাদিস আছে, অগু লেখা থাকবো, অগু পড়িতাম নি? ইটা বউত বড় হাদিস, ইটা কিন্তু 500 টেকা অইতো নায়। আমারে দিছো নি পয়সা, না মাদ্রাসাত দিছো? কাইল কিয়ামতর দিন জিবরাত কামড় মারবায়, টুটো কামড়াইবায় আর কইবায়, "হায় রে হায়, অত সওয়াব যদি জানতাম।" হুজুর অকলে তো কইছইন, তে যা লগে আছিল দিলাইলাম, যা লগে আছিল দিলাইলাম। আল্লার নবীজির মাথার মুবারকর উপরে অনু, নবীজি তো ঘুমো, তান মদফুন ও মাসকুন। আমার কবির ভাইর জরিয়ায় আপনারা পাইছইন। শুকরিয়া আদায় করউক্কা, আমি দুইটা ওয়াজ রাখতাম পারি না, আমি বেমারি মানুষ। আর আমার অউ দেখউক্কা, অউ গরমর মাঝে আমার কতটা কাপড় ফিন্দো, তাপ, জ্বর, ইটা তো সুগার আছেউ। আস্তাটা রুমো আমার খালি মেডিসিন ভারতর এক ব্যাগ। আমারে বর্ডারো মাতাইছে, "ইটা আপনে বিক্রি করইন নি, কারবার করইন নি আপনে?" বুলে, "জি না।" "আমার স্লিপ দেখউক, আমার বডিত যায়। 25,000 টেকার মেডিসিন লাগে মাসো আমার।" আমার ভাই অকল, অউ অখন ফরমান দেখউক্কা, শরীলো সাফ নি না, না জ্বর। তে কয়েকদিন বাদে বাদে নাই। অউ আমার কবির হাফিজ সাব, মৌলানা কবির সাব, অউ অনো থাকইন। আল্লার বন্দায় যেন কইলেন, আমার এক দিলি মহব্বতর মানুষ। অউ আইছি, জবান দিছি, আর জবান দিলে আমি ফিরা লাগাইয়া পাঁচবার বাংলাদেশ আইছি। আমি টাইমরে বড় গুরুত্ব দেই এবং ওয়াদা করলে আমি কুনু ওয়াদাতে গেছি না। বউত বড় বড় বেমার আমারে আল্লায় বাংলাদেশ দিছইন। গাড়ি অ্যাক্সিডেন্ট তিনবার, গাড়ি ভাঙ্গিয়া পাংচার অইয়া, এর বাদেও আল্লায় নি আমারে দুয়া রাইত, দি রাইত অতাত আমারে আজাইছইন, সিএনজিয়ে গেছি, অইলে ইতা করছি না। আল্লায় আমারে আজাইছইন। কেউ নাই, মানুষ মাতাই মাতাই গেছি। আমার ভাই অকল, বুজুর্গ অকল, এক সময় আইবো মৌলানা আলী আহমদ গুনাগার, আর আপনারা নেককার যত আছইন, একলগে জন্নতো থাকমু, নবীজি থাকবা বেহেস্তর মতো সুশীতল জাগাত, কত মজা লাগবো, ঠিক না বেঠিক? জন্নতো আটিমু, থাকমু, ফুর্তি করমু। আর আখতা করি ফরিস্তা অকলে, হুর অকলে এলান করবা, "এ আহলে জন্নতি মানুষ, কবরো যারায়।" ফরিস্তা অকলে আইয়া সওয়াল করছলা, ফরিস্তা অকলে সওয়াল করার বাদে ইমান লইয়া গেছো, মোবাইল লইয়া নায়। মাত বুঝরা নি? মোবাইলর ধান্দা বাদ দিলাও। ইগি আমরারে শেষ করি লইলো। ইগু তো জরুরতর জিনিস, হেলো হলো কইতায়, আফা, বুয়াই, ভাই যেনু আছইন, হুততে সময় 1টার বাদে আর টানে কইও, "ও বা, মিনিস্টার মোবাইল।" এখন হুতি রইতাম, আমার আল্লাজির লগে থুড়া মাত কথা মাতিয়া 10-5 মিনিট, তুমিও ঘুমাই যাও, আমিও ঘুমাই যাইতাম। অউ আমলটা করলে আপনারা খিয়াল কররা নি? ভারতর হুজুরে কইয়ার, কিয়ামতর দিন কইও বুলে, "ও বা, তুমি কইছলায় আমরা আমল করলাম, আল্লায় এখন দেখি আমরারে মায়া করলা না।" জি না, আপনারা অউ হাফিজ সাবর গেছে গিয়া আমার নম্বর নিও, হুজুরর গেছে। আর ফোন করি ভারতো কইও বুলে, "বা, আপনে দেখি বাটপারি করিয়া গেলাগি।" আমি কসম খাইয়া যদি কই, মিছা অইতো নায়, আইজ থাকি লাগাইয়া 7 দিনে হাফতা অয়। কয় দিনে? 7টা দিন 10 মিনিট সময়। 24 ঘন্টায়, রাইত দিন 24 ঘন্টায় একদিন অয় না নি? অউ 24 ঘন্টার মাঝে 10 মিনিট সময় 12 বার তালা, মাত্র 12 বার, কয় বার? 12 বার। অউ হুতিতে সময় মোবাইল বন্ধ করিয়া কিন্তু ইল্লাল্লাহর জিকির করবা। আর তিনবার কুলহু আল্লাহ, তিনবার আলহামদুলিল্লাহ, তিনবার দুরূদ শরীফ, তিনবার আস্তাগফিরুল্লাহ পড়িয়া 10 মিনিট সময় যাইবো, আপনারা হুতি রইবা। 7 দিন অউ আমলটা করবা। এশকে আল্লাহ, এশকে রসুল, এশকে আদম খাকি, আদম থাকি হাওয়া পয়দা, প্রেম খেলিবার লাগি দয়াল প্রেম বাজারে থাকি, আশিক ছাড়া পুরুষ নারী হাবিয়া দুজখি। এশক কাহাকে বলে, ইলমে মারিফত কাহাকে বলে, আল্লাহর মহব্বত কারে কয়, 7টা দিন 10 মিনিট সময় পারতা না নি? পারবা নি? কে কে পারতা নায়, থুড়া আত উঠাউক্কা, কে কে পারতা নায়? তিনজনে পারতা নায়, চাইরজনে পারতা নায়, মাত বুঝছইন না? 10টা মিনিট ঘুমাইবার আগে কুলহু আল্লাহ তিনবার, আলহামদু তিনবার, আস্তাগফিরুল্লাহ তিনবার, দুরূদ শরীফ তিনবার, আর 12 বার, 12 আগেও কইছি আল্লাহরে বেরো, 12 বার লা ইলাহা ইল্লাল্লাহর জিকির। 10 মিনিট যাইতো নায়, 5-6 মিনিটে, আমি সর্বোচ্চ 10 মিনিট ধরলাম। অজু থাকলে তো বালা, আর অজু না থাকলেও কুনু সমস্যা নাই। আপনারা অউ আমলটা করবা, 10 মিনিট সময়র ভিতরে পারবা না নি? সারায় আত উঠাইয়া আল্লাহরে দেখাইয়া দেউক্কা চাই। আত উঠাউক্কা, নারে তকবীর, আশিকে রাসূলুল্লাহ। আত লামাইলাউক্কা, আল্লাহ, আপনার বন্দা অকলে আমি মুসাফির পথিক, ভারতর জমিন থাকি আইছি, আর আপনে আপনার হাবিবরে হাদিসো যেলা কইয়া দিছইন, অউ হিসাবে মাত্র 10 মিনিট, ঘুমাইতে তো এমনেউ 5-10 মিনিট সময় যায়। আমরারে অউ আমল ইটা বানাইয়া দিও, কইবা, "ই আমলে কিতা অয়?" ই আমল করলে, ই আমলে অলা লাইনো নিয়া ফালাইয়া দিবো। হামেশা খালি আল্লাহর গুণগান, আল্লাহর এশক আর মহব্বত বালা লাগবো। আর আমরার জিন্দেগিত আমলে সালেহ আনিয়া দিবো। অন্তত আমরা জন্নতর সার্টিফিকেটর মালিক অইমু। কউক্কা সুবহানাল্লাহ। এই রাইত যদি বান্দা মারা যায়, যে বন্দায় ই আমল করছে, তে তার গেছ থাকি হিসাব লওয়া অয় না, হাদিস শরীফো আইছে। পিয়ারা হাজিরিন, দুনিয়ার মহব্বতে অলা বেরিছে আমরারে। আমরার ভাষায় এক ছিল্লক আছে, আপনারা বিলাই কইন, আর হিন্দিতে ভারতর ভাষায় বিল্লি কইন, আর ভারতর ভাষায় আরো একটাও কইন, কইতাম নি? বিলাই অগুরে মেকুর কইন। মেকুর। ইনু কইন নি? জি, না, আপনারা কইন। ইনু মেকুর কম চলে, বিলাই বেশি কইন। মেকুরও কইন, বিল্লিও কইন, বিলাইও কইন। বিলাই বেশি। ہمارے پالے ہوئے بلی বা বিলাই ہمارے خلاف میاؤں میاؤں کرتا ہے۔ আমি দুধ ভাত খাওয়াইলাম, আর যদি আমারে মিয়াউ কইয়া কামড় মারি দে, তে ই বিলাই ইগু তো, ইগুর মাঝে ইনসাফ নাই। আরে মালিকে দুধ ভাত খাওয়াইতরা, ও ভাই, মাথা থাকিয়া পাও পর্যন্ত তুমারে খাওয়ার কে, তুমারে বাঁচার কে, তুমারে দিলো কে, তুমি যাইবায় কানো, আছো কানো? একবারটা মালিকর, অউ হজরত আছইন, তাইন রাখলা 10,000 টেকা মাসো দিয়া কামলা চাকর। আর কামলায় যদি গোলাপগঞ্জ গিয়া খালি আড্ডা মারে, তাইন গিয়া কইন, "ও বা, তোরে 10,000 কোটি টেকা দিয়ার মাসো, তুই ইতা কিতা করস?" বুলে, "জি না, ইতা পারতাম না আমি। এমনে আপনারে বিরাট বালা পাই আমি।" কইয়া মুসাফা করে, সিনা মিলায়, চুমাও এগু খায়, মায়া দে। কয়, "আপনে অউ 10,000 দিবা মাস বুলে অইলে আপনারে অলা মায়া, আপনার পরিয়াল বর্গর সারা লাগি, অউ পরতে দিন আপনারে মায়া একটা দিমু, আপনার পাও টিপি দিমু।" বুলে, "ইতা লাগিতো না। আমার কাম কাজ করতে বেটা, খেত কৃষি করতে 10,000 নায় লাগে, 15,000 নে।" বুলে, "জি না, ইতা পারতাম না। আপনারে বিরাট মায়া। আমরার হালত কিছু মানষর অইগেছে, আল্লারে অলা মায়া, নবীরে মায়া, আর নমাজর অক্ত আইলে ঘুমো আমরা। ঘুমো অইমু তো।" অউ মিনিস্টার মোবাইল ওগু লইয়া কুল্লুর কুল্লুর করতে করতে রাইত 2টা 2:30টা, আর আল্লায় অনু খালি ডাকিতরা, "ও বা, আমার গেছে মাং, আমার গেছে মাফি চা, আমার গেছে ক," বুলে, "আল্লাহ, কিলা বালা আমল বানাইতাম, আমি তোরে কবুল করিলিমু, আমি তোরে বালা বানাইয়া দিমু।" অতা থইয়া, অউ এখন রাইত 2:30টা 3টার সময় মোবাইল একবায় হেক্কাত, আর হে একবায় বেক্কাত। আর মুয়াজ্জিনে কইরা, "আসসালাতু খায়রুম মিনান নাওম।" অত মধুর সুর, ঘুম থাকি নমাজ বালা। কাহানি কইতাম নি? ইতা জীবনে হুনছো না, কইতাম নি? 1000 টেকা কে দিবায়? বক্কা আমি ওয়াজ করি না, আমি হজরত নগদুদ্দিন সাব জিন্দাবাদ। না, না, মাদ্রাসা নবীজির আল্লাহর মহব্বতে দেখি 1000 কোটি টেকা কে দিবায়। কইমু, না দিলেও কইমু। এক মহব্বত এগু পরীক্ষা করিয়ার। You can Muslim by the chance and not choice. আল্লায় মুফত আমরারে ইমান দিছইন, ইসলাম দিছইন, নবীর উম্মত বানাইছইন। দেখি 1000 কোটি টেকা কে দিবায়। খর বাত উঠাই আল্লাহর মহব্বতে। অনু, আমি দেখছি, আমি দেখছি, আপনারা বেজার অইতা নায় তো? জি না। আমি দেখছি গানর মজলিসো নেটো অলা গনি গনি 1000 টেকি নোট, 1 লাখ টেকা দিলাইছে এক বেটিগুরে, অউ নাজিরাবাদ। আইজ কয়দিন আগে আমার বন্ধু একজন আছইন মুফতি তফজ্জুল হোসেন আরবি, তানে আমি বাদে পাইয়া কইলাম, "হুজুর, অলা অলা।" বুলে, "জি অয়, ইনু গানর মজলিস অইছে।" লন্ডনি একজনে উবাইয়া 1 লাখ অউ ফুড়ি অগুর, মেয়ে অগুর আতো দিছে, এক জরি সওয়াব অইবো নি গানর মজলিসো? অইবো নি? চুল ছাড়া অলা লইছে আর হে অলা গনিয়া দিছে, আর শেষ অওয়ার বাদে উঠিয়া কইছে, "thank you, thank you," সাব্বাস দিছে ইংলিশে। আচ্ছা, বাদে হুনি তাইন কইরা, ইগে খালি টেকা নায়, গরু দুইটা দিছে, তার মা বাপ দুইজন নাই, শিন্নি দিছে, আখনি বানাইয়া সওয়াব অইতো। নাউজুবিল্লাহ কও না। আচ্ছা, গানর মজলিসো গরু আর টেকা যে দিলো, কুনু সওয়াব অইবো নি? অউ তো যেগুরে দিছে, okay thank you কইছে, ও thank you আর ও হে সহ দুইওগু হাবুগুলির খবিস নায়, হাবুগুলির খবিস, খবিস, ও হাবুগুলির খবিস। গানর মজলিসো যে যাইবো, হে আর বালা রইবো? হে আল্লার গেছে তো বালা রইবার কথা নায়। এর বাদে তওবা চিল্লা করলে বেলেগ কথা। আমার ভাই অকল কবির হাফিজ সাবর জরিয়ায় পাইছইন, মাত কিছু কড়া কড়া অইবো, অইলে ফায়দা অইবো। বেজার অইবা নি? ইয়া আল্লাহ, ইয়া আল্লাহ রে ভাই, 1 লাখ টেকা দিছে, আমার দেখিয়া ভিতরে খালি অড়ত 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 করছে। আমরা আল্লাহ, আল্লাহ রসুলর যেতকু টান দেই, আমরারে একটা টেকা কেউ দেয় না। দেয় না রে বা, দিতো আছিল, দিলে সওয়াব। আল্লাহওয়ালা মজলিসো দিলে সওয়াব নায় নি? তালবাইন্তে পড়ইন, তিলাওয়াত করইন, গজল গাইন, শের কইন, ইতা সওয়াবও দিলে ইতার দিল খুশ অইবো, সওয়াব পাইবায়। ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ, আল্লাহর নবীজির মহব্বতে। কইতাম নি নবীজির মহব্বতর এক টান দিতাম নি? ইতা 10 জন গায়িকা অকলে টান দিয়া যে মজা, আলী আহমদ গুনাগার বুড়া বেটায় আল্লাহর রসুলর শানো টান দিলে এতে কি আরো মজা, আর লগে সওয়াবও অইবো, ঠিক না বেঠিক? টান অগু হুনিয়া 1000 দিবায় নি যেছা একজনে? মাতইন না। 1000 দিবায় নি? কার মহব্বতে দিবায়? আল্লাহর মহব্বতে। কার মহব্বতে? নবীর মহব্বতে। কারে দিবায়? মাদ্রাসাত দিবায়, ঠিক আছে নি? কিয়ামতর দিন ইগু আপনার ব্যাংকো, কিয়ামতর আপনার অ্যাকাউন্টো জমা থইবায়, ইনশাআল্লাহ পাইবায়। হুনো, কার মিরাশে মিরাশদারি টের পাইবা একদিন। ও মুমিন, করো রে ইয়াকিন, ভাইগর গুণে পাইছি আমরা মোহাম্মদের দিন। ভাগ্য বালা, খুজিয়া নায়, মাঙ্গিয়া নায়। আল্লায় মায়া করি নবীজির উম্মত বানাইছইন। যে নবীজির কারণে আল্লায় জগতরে সৃষ্টি করছইন, যে নবীজির সুপারিশ আল্লায় কবুল করবা, যে নবীজির জুতার তলে ধুলা বালু লাগাইয়া বেহেস্তো আল্লার আরশো গেছলা। আল্লায় কইছইন, "নবী গো, আপনে তো সম্মানী, সারা থাকি বেশি সম্মানী, ইজ্জতি। আপনার জুতার ধুলা বালু জুতা আমার আরশ থাকি আরো সম্মানী। আপনে জুতা বারে থইলা কেনে আরশর? আপনে ভিতরে লইয়া আউক্কা, আমি মালিক ও খালিকে আল্লায় কইয়ার, আপনে সম্মানী অওয়ার কারণে আপনার শরীলো জুতা যেখান লাগছে, জুতাও সম্মানী অইগেছে। আর জুতার তলে ধুলা বালু যেটা আইছে বুরাকো অইয়া আপনে আইছইন, অউ ধুলা বালু আমার আরশ থাকি সম্মানী।" সুবহানাল্লাহ। অউ অত মজার মেসেজ হুনার বাদে আর মূলো নাই ঘর, ফুবেদি দুয়ার, মূলো নাই উরু খেতি, ফালো লইয়া গুতাগুতি, কার উদ্দায় খাওরে বাবলা ঠাকুর চিনো না, কইন না নি? অউ গজলো টান দিলাম, কার মিরাশে মিরাশদারি, টের পাইবা একদিন, ও মুমিন করো রে একিন, ভাগ্যর গুণে পাইছি আমরা মোহাম্মদের দিন। আল্লায় যদি নাগা কুকি বানাইলইতা, আল্লায় কাফির মুশরিক বানাইলইতা, পারলা অনে না নি? যদি প্রভু জন্ম দিতায় কুকি নাগার ঘর, উলঙ্গ হইয়া ঘুরতাম জঙ্গলার ভিতর। যদি প্রভু জন্ম দিতায় এহুদি নাসরার ঘর, লানত পড়িত সদায় আমরার উপর। মুমিন কুলে যদি আল্লাহ জন্ম করলায় দান, মরণ কালে আমরা লাগি না করিও বেঈমান। বড় করি কও আমিন। অত মজার কথা কওয়ার বাদে, হ্যাঁ, 1000 গু টেকা এবো বার অইলো না, না বা, একটা ডিসক্রেডিটর কথা আছে। 1000 টেকা কেউ দিলাও লাগে, বিকাশও দিলাও বা নগদও দিলাও, মদিনার জমিনো অগু সবুজ সবুজ দিবায় যাইবো। আর অখান কও বুলে, আমরা গান বাজনা ইতা বালা পাই না, ইতা যাইও না, ইতা দেইও না। যেনু দিলে আল্লার আরশ খুশ অয়, আল্লাহ খুশ অইন, নবী খুশ অইন। অউ মজলিসো কত পয়সা, কত বেশ পয়সা দেরা মানুষ আছইন। আমার যুবক হিরো হুন্ডা যেরা যুবক নজওয়ান অকল, আমার ভাই অকল, কত পয়সা রেস্টুরেন্টো বইয়া খুয়াইতরায়। ভারতর হুজুরর লাগি, আলী আহমদ হুজাই হুজুরর লাগি সারা দেওয়ানা, তানে আনো, তানে আনো। ই ওয়াজ তো অউ এরে দিনো, ভাইয়ে আখতা কইছইন কবির হাফিজ সাবে, আমি রাখছি। 1000 গু টেকা এখন পর্যন্ত কেউরর গেছ থাকি বার অইলো না নি? বার অই যার, মাশাআল্লাহ, মাশাআল্লাহ। আল্লার নবীজির এক আশিকে দিলাইতরা, নারে তকবীর। আল্লাহ মদিনার জমিনো পৌঁছাই দেও ছবি সহ, নারে তকবীর। আল্লাহু আকবার। সার্থক অই গেছে আইজকুর ওয়াজ ও আওয়াজ। হ্যাঁ? আমার ই ভাইর নাম কিতা? সুহেল আহমদ। আমার সুহেল ভাই একদম এটিএমর অউ কড়াম কড়। ব্যারিস্টার সুহেল আহমদ। হাসানি। ব্যারিস্টার। নারে তকবীর। ব্যারিস্টার সুহেল আহমদ সাহাব। আল্লাহ, ব্যারিস্টার তো দুনিয়ার ব্যারিস্টার। কবরর জীবনে মরণে কবরে হাশরে নবীজির কবরর লগে আমার ব্যারিস্টার সুহেল সাহাবর সম্পর্ক লাগাইয়া ছবি সহ দেও, কও আমিন। আমিন। আমার ভাইয়াইন যেরায় 500 500 দিছইন, এরার সম্পর্ক আমার ব্যারিস্টার সুহেল ভাইর লগে, মদিনাওয়ালার লগে সম্পর্ক লাগাইয়া দেও, কও আমিন। আমিন। আমার আইজকুর ওয়াজো বেমার জ্বর লইয়া আওয়া, একেবারে আমার জ্বরও কমি গেছে নবীর মহব্বত দেখিয়া। নবীর মহব্বত দেখি আল্লাহ, অতা মহব্বত আমরার লাগে। আর তুমার হবিবর লগে হাউজে কৌসরর পানি বেহেস্তর মতো সুশীতল জাগাত নসিব করিও, কউক্কা আমিন। ভাই, আমরা এখান কথা কইয়ার, আগেও কইছি, বেজার অইও না। মোবাইল খানাইন লামাও না, মোবাইলর লাইটও দিতরায়, আবার মোবাইলও ধররায়। এখন যদি জিকাই আমি, অউ যে মাদ্রাসার তালবায় মোবাইল ধরছইন, যদি জিকাই যে আমি এখন কুন হদিসর মফহুম কইছি, কইতো পারতো নায়। কেউ কইতো পারতো নায়, যেইন মোবাইল ধরছইন। আর হালাকে অত মূল্যবান কথা যার, অউ মোবাইলও রইছে, ই মোবাইল লগে যাইতো নায়। আপনে আমি কবরো হুতি রইমু, ফিরিস্তা অকলে তিন সওয়াল করবা, এক, দুই, তিন, আরবিতে। যদি কও বুলে আইফোনও রইছে, অগু থুড়া আনার সময় দেও, আর ইগু আইতে ইত্যা নায়। না, ইগু নিতেও ইত্যা নায়, অগু রইবো। এরলাগি অগুত করি নেও, আল্লার দেওয়া মোবাইলও করি, আল্লার দেওয়া সিমও করি। ই মোবাইল আর সিমর টাওয়ার আমি আগে কইছি, আবারও কইয়ার, মদিনাওয়ালা গুম্বুদে খাজরাত, ঠিক না বেঠিক? আয় আল্লাহ, মদিনার আশিক বানাইয়া দেও। আয় তাইফে কাবা, আয় গুম্বুদে খাজরা, আয় নাজিরে রওজা, তসলিমি মেরি লে জানা দরবারে নবী। আল্লাহ আল্লাহ নামটি সুন্দর, ও ভাই, আল্লাহ আল্লাহ নামটি সুন্দর, জগৎ জুড়ালে আল্লাহ আমরারে নেও না নবীর দেশ। সব দেশ হইতে ভালো হইল নবীর জন্মদেশ। কউক্কা সুবহানাল্লাহ। ও ভাই, আপনারা ইতা কিতা কইন? আমরা ইতা ভারতো দীর্ঘা কই। আপনে থুড়া সাথ দিবা, আমি তো মাতর ভাষাত কিছু বেশকম মনে কয় অর। আপনারা রশি দিয়া যে গরু যে খুঁটা মারিয়া দিগদারা, দিগদারা। দিগদারা। আচ্ছা, রশি কইন নি না দড়ি কইন? যেছা একটাউ বালা রশি। টেকা 500, টেকা কত আইছে? সামান্য পয়সা আইছে, আল্লার এক বন্দায় দিছইন। গরু দীর্ঘা দিলে রশি দিয়া, গরু যে সময় দেইন, গরুয়ে ই কথাটা বুঝে যে আমারে রশি দিয়া, আমারে একটা মাপ সীমা দিলাইছইন, বর্ডার দিলাইছইন আমার মালিকে, অউ চাবো বালা। তাইন গরু এগু দীর্ঘা দিলা, দীর্ঘা কইন নি না দিগরিয়া কইন? দিগদারা, দিগদারা। দিগদারা, আমরা দিগরা কই। গরু অগু দিলা, গরুয়ে ইখান জানে যে আমারে মালিকে একটা আয়বদ্ধ করিয়া সীমা দিলাইছইন, আমি যেবায় মনে কয় ইবায় যাইতাম পারতাম নায়। গরু হেমান অইয়াও বুঝে। আমরা তো গরু নায়, আমরা আল্লার সৃষ্টি, বেশ বড় মখলুক। আল্লায় কইতরা, আল্লায় কইতরা, তুমাতানরে আমি এমনে ছাড়িয়া দিছি না। যেলা মনে কয় অলা যে চলরায় সুদে মদে জুয়ায় বেইমানিয়ে সাল্টি বাল্টিয়ে হকলতা যে মিলাইয়া চলরায়, ইতা লাগি নায়। সিধা সাবুদ অইয়া আমার কথা মানিয়া চলবার লাগি দিছি। তুমাতানরে একটা রশি দিয়া আমি বান্ধিয়া দিলাইছি। ই রশি দেখা যায় না, ই রশির নাম অইলো লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। ঠিক না বেঠিক? ই রশি দেখো না, মগর তুমিতাইন মানো, ইমান আনো। আল্লায় কইতা তুমিতাইন মুমিন। অউ হুনউক্কা, الذين يؤمنون بالغيب। তুমাতানরে আমি গাইবর উপরে ইমান আনছো, এর লাগি তুমাতানর নামরে আমি মুমিন থইছি। আর মুমিনর কাম অইলো আল্লার কথারে মানতো, আল্লার হুকুমরে মানতো, গুনা থাকি বাঁচিতো, নেকি করতো। আর কবরো আইবো, ফিরিস্তা অকলে আরবিতে কইবা, "কও তুমার আল্লা কে, من ربك।" যদি মোবাইলর ধান্দা উন্দা গুনা থাকি বাঁচি, ইমান লইয়া যাইতাম পারি, ভাষা আর কেউ হিকাই দেওয়া লাগতো নায়, লগে লগে মুখে দিয়া আইবো, "রব্বি আল্লাহ।" ফিরিস্তা অকলে কইবা, "শাবাশ, মাশাআল্লাহ", আরবি ভাষায় কইবা। 2 নম্বরে কইবা, "আচ্ছা, কও রে বা, পয়লা নম্বর সওয়ালর জবাব তো দিলাইছো, 2 নম্বর কও, يا عبد الله قل ما دينك, তুমি কুন মজহবর মানুষ কও চাই।" আল্লার বন্দায় পয়লা সওয়ালর জবাব দিলাইছে, ইমান লইয়া গেছে তো, মুমিনে আর ফিরিস্তায় মাত চলের। অউ 2 নম্বর সওয়ালর জবাব আরবিতে দিবো, "الدين الإسلام।" ফিরিস্তা অকলে কইবা, "মাশাআল্লাহ, মারহাবা, صدقت يا عبد الله, মারহাবা, اللهم ارفع درجة, বালা জবাব দিছো তুমি, উত্তর সঠিক অ্যান্সার দিছো।" 3 নম্বরে নবীজির মদিনাওয়ালার রওজায় আতর থাকিয়া কানেকশন লাগাইয়া আপনার কবর পর্যন্ত নবীজির হাফ ছবি অগু রাখিয়া কইবা, "قل يا عبد الله، قل من هذا الرجل, এনে চিনো নি?" বুলে, "ইয়েস, নাম, আরিফ, আমি চিনি, আমার নবীজির তরিকা, নবীজির গড় গঠনে আমি নমাজ পড়িছি, নবীজির জিন্দেগিত আমি চলছি। هذا محمد رسول الله صلى الله عليه وسلم।" অউ যেমনে কইবা, ফিরিস্তা অকলে কইবা, "মাশাআল্লাহ, তিনো প্রশ্নর উত্তর সঠিক দিলাইছো, ঘুমাই যাও তুমি, نم।" আরবিতে কইবা, "نم كنومة العروس।" ঘুমাই যাও তুমি। দুলহা তার দুলহনিরে লইয়া জিন্দেগিরে যেলা অতিবাহিত করে, কেউ কুনু ডিস্টার্ব দেয় না। একজন মানষে বৈধ সহিভাবে যদি বিয়া শাদী করে, তার পরিবাররে লইয়া যদি ঘুমায়, কেউ ডিস্টার্ব দিবো নি? জীবনে ডিস্টার্ব দিবো নি? হে সহি লিগেলি বিয়া শাদী করছে যেলা আল্লাহ, আল্লার রসুলর তরিকা মতো। আর বাগাইয়া, নাটাইয়া, ফলাইয়া, অবৈধ যদি কেউ বিয়া করইন তে পুলিশর ডরে থানার ফিট ঘুরে না, ঠিক আছে নি? কুন সময় কিতা অইবো? অউ ফিরিস্তা অকলে কইতরা, তিনো সওয়ালর বাদে, "ও নবীজির উম্মত মোহাম্মদী ময়না, আল্লার পিয়ারা বন্দা, তুমি ইমান লইয়া আইছো বটে, তুমি ঘুমাই যাও, তুমারে কেউ ডিস্টার্ব দিতো নায়, কিয়ামতর দিন তুমারে উঠানি অইবো।" কউক্কা সুবহানাল্লাহ। মুমিন, মুমিন, মুমিন কার নাম কয়? পিয়ারা হাজিরিন, আমি অনো এক মাত পয়লা মাতিছলাম, 12 আল্লারে বেরো, ই কথাখান আপনারার হুনিয়া দুই একজনে কিছু আসিছইন, মনে মনে কইছইন, "আল্লারে বেরো মানা কিতা? অগু থুড়া ভাঙ্গিতাম নি, অগু ভাঙতাম নি, ভাঙলে মজা লাগবো।" সারায় আত উঠাইয়া কইছো, আইজ থাকি 10 মিনিট ঘুমাইবার আগে 12 বার ইল্লাল্লাহ, ইল্লাল্লাহ কইতায় পারবায়? কইছো তো? ইনশাআল্লাহ। আর মাত্র 10টা মিনিট, 10 মিনিট যাইতোও নায়। হকলতা পারা যায় দুনিয়ার লাগি, বিবি বাইচ্চার লাগি, আল্লার লাগি 10 মিনিট সময় দিতা নমাজি মানষে ভাই। হুতিতে সময় মোবাইল অগু থইয়া, মোবাইল বাদে যদি আবার মোবাইল অগু লইয়া প্লাস্টিকর কুল্লুর কুল্লুর করো, গান বাজনা দেখো, তে আর অইতো নায়। ঘুমাইবার সময় বারবার ঘুরিয়া কইয়ার, মাত্র 7টা দিন এক হাপ্তা। অউ 12 বারতা ইল্লাল্লাহর জিকির, আর কুলহু আল্লাহ তিনবার, আলহামদু তিনবার, আউযুবিল্লাহ, বিসমিল্লাহ পড়িয়া, আস্তাগফিরুল্লাহ, আস্তাগফিরুল্লাহ তিনবার, আর আল্লাহুম্মা সাল্লি আলা মুহাম্মদ, শর্টকাট। বাকি যেইন যেলা জানো দুরূদ শরীফ পড়ো, কিন্তু তিনবার, তিনবার, তিনবার। আর তার বাদে আত উতলা আটাইয়া সারা জগতর মানুষ ঘুমো, school, college, office, আদালত, বাড়ি, প্রবাসী, বাসা বাড়ি, নিজর বাড়ি, সারা ঘুমো। আর আপনে কলে কলে আল্লাহর প্রেমে, আল্লাহর মহব্বতে লা ইলাহা ইল্লাল্লাহ, কউক্কা আমার লগে, লা ইলাহা, কেউ হুনের না, কেউররে ডিস্টার্ব না, কইয়া আর হুতি রই। দেখবায় খেলা, আল্লায় কইবা, "আমারে মজবুর করিলিছে, আমারে বাধ্য করিলিছে।" আমরার ভাষায় কইন, "আমারে ঠেকাইলিছে।" ঠেকাইলিছে কইন নি? আল্লাহ কিন্তু আমরার বাঙালি বা দুনিয়ার ঠেকানি মজবুরি ইগুর লগে মিলাইও না। ইগু মজবুর, আল্লাহর মজবুরি আরো থুড়া ভাঙ্গিলাই। আল্লায় কইতরা, "ও ইগে আমার উপরে আশা করি আমার ভারতর গুনাগার আলী আহমদে থুড়া পয়েন্টে জিনিস কইছে 10 মিনিটর, ইগে তো আমারে বাধ্য করিলিছে। যা, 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 ঘুমা। আমি তোরে আসসালাতু খাইরুম মিনান নাউম হুনার বাদে কানো আওয়াজ দিমু, শরীলো শক্তি দিমু, উঠিয়া তুই নমাজ পড়িবে। আর আমি আল্লায় তোরে ওলা মায়া করমু, বেহেস্তো আনিয়া আমার দিদার তোরে দেখাইমু।" কউক্কা সুবহানাল্লাহ। কত মজা। আল্লাহ, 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 ক্যা মজাদার নাম হে। আল্লাহ, আল্লাহ, আশিকোঁ কা কাম হে। আল্লাহ, আল্লাহ, নামটি সুন্দর। ও ভাই, আল্লাহ, আল্লাহ, নামটি সুন্দর। জগৎ জুড়ালে আল্লাহ আমরারে নেও না নবীর দেশ। সব দেশ হইতে ভালো হইল নবীর জন্মদেশ। কউক্কা আল্লাহুম্মা আমিন। থুড়া হুরুমুরু একটা কষ্ট দিতাম, যদি কষ্টবোধ মনো করইন না, করবানি কষ্ট মাত্র আধা মিনিটে, কষ্টটা করতা পারবানি? তে ফাঁক যেটা আছে, অউ যে মাঝে মাঝে যে ফাঁক, ভাই, থুড়া আগুয়াইয়া মারিলাও না। সওয়াবও অইবো, আর আমার কওয়াখানরও একটা ইজ্জত রই যিবো। মাশাআল্লাহ, থুড়া থুড়া ফাঁক মারিলাউক্কা। ভাই, থুড়া আগুয়াও। খরে মানুষ উবানো আইয়া বইবা। অত টেকা খরচ করছইন মানুষ বইবার লাগি। মাশাআল্লাহ। থুড়া লড়ো। একগুরে লড়িতরা, আর একগুরে খালি কোমর দি ওলা লড়া দিরা, অর্থাৎ ভারতর হুজুরে দেখউক্কা লড়িয়া। একটা ইঞ্চিও আগুয়াইতরা না। এক ইঞ্চিও লড়াত না, খালি এমনে এক মুড়া দিরা, অর্থাৎ হুজুর দেখিয়া খুশ অই যাউক্কা যে আমরা আগুয়াইয়া। আসলে বিলকুল আগুয়ানিত নায়, ওই বউ আগুয়ানিত নায়। অর্থাৎ এক গুল্লিয়ে দুই শিকার। হুজুরে দেখউক্কা আমরা লড়াচড়া করি আর আসলে আমরা আগুয়াইয়ার না। মাশাআল্লাহ, ভাই বও আইয়া। যত ভাই অকল উবানো আছইন, আচ্ছা, তকি আনছো না, বালা কথা। ওয়াজর মজলিসো আইতে তকিটা আনিও রে বা, আর পারো না, এখান মাফলার দিয়া ফেসাইয়া আইও রে। ও ভাই, মোবাইল লামাও। আপনে নতুন আইছইন, মোবাইল লামাইলউক্কা। জিকির করো, ওলা, মাশাআল্লাহ, বাক্কা জাগা বার অইছে। ইনো খালি থইবার লাগি তো কইছি না। ও, তালবাইন উঠিয়া গেছইন গি, নায় নি? ও খালি জাগাটা মারিলাউক্কা না বা। হদিসো আইছে, মজলিসো খালি আগেদি থোয়া বালা নায়, মাঝে থোয়া বালা নায়, খরেদি থোয়া বালা। মাশাআল্লাহ, উঠিয়া, খরর মানুষ উঠিয়া ও জাগাখান মারিলাও না ভাই। মজা লাগবো ইনশাআল্লাহ। ইতা এশকর টান দিমু। পেট রোগেতে আঞ্জন মাঞ্জন, পিঠি রোগেতে টান, হুলকুম রোগে মারইন জিকির দুবাই মুসলমান। আসিও না গুণমণি, ও ফাঁক মারো ভাই, ও ফাঁক মারো। আসিও না গুণমণি, পড়ি যাইবে ফান্দো, তুমি কান্দো রে ময়না পাখি, কার লাগিয়া কুরমা ফুলাও রান্দো। কও মহব্বতর সাথে লা ইলাহা। জুরে, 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 জুরে লা ইলাহা। অউ যে আমলটা করলা, আল্লার নবীজিয়ে ফরমাইতরা, যে কুনু মজলিসো সামনর ফাঁক মারিয়া বইলে, মাজর ফাঁক, খরেদি যদি ফাঁক থাকে, বাধা নাই, সমস্যা নাই, শয়তান বেজার অইযায়। আর মাঝে মাঝে জাগা থাকলে হে আইয়া বয়, চিপি চিপি, হে খুশ অয়। আল্লাহ হামেশা ফাঁক মারিয়া আমরারে বইবার তৌফিক আতা ফরমাইও, কউক্কা আমিন। ও ভাই, অউ যে আমলটা কইলাম 10 মিনিটর করিয়া যদি হুতইন, আসসালাতু খাইরুম মিনান নাউম আজানো আছিল না, বউত দিন আছিল না, কইবা তে আইলো কিলা, কে দিলো এক্সট্রা, কইতাম নি, কইতাম নি। বহুত মজার কথা, অত বক্কা কইতাম কিলা, সারাউ তো বক্কা চলের মোবাইলো, হে? হাছাউ কইয়ার। আচ্ছা, আসসালাতু খাইরুম মিনান নাউম আগে আছিল না আজানো, নবীজির জমানাত, বাদে আইলো, কিলা আইলো, what is the matter your আসসালাতু খাইরুম মিনান নাউম, ইগু জানতায় না নি? তফসির ব্যাকগ্রাউন্ড জানতায় না নি? আচ্ছা তে, 100 100 করিয়া আপনার 50 জন মানুষরে দেও চাই। 50টা 100 টেকি দেও, মাদ্রাসাত দেও। আইছি মাত্র 100, 100 করি দিলাম, দিলাম। মাশাআল্লাহ, শাবাশ বেটা আব্বাস। নারে তকবীর। দিলাও, দিলাও। 100 করি। আচ্ছা, আপনে তুলা দেখুয়া, খানো বাড়ি যান, 1000 টেকা দেখুয়া, যেতাও নিবা। ও, না, আপনারা বেশ দিবা, বাদে দিবা। আপনে বাদে দিবা। হ্যাঁ, হাসানি। ও, জাগা দিছলা, ওই, ওই, ওখানো নি? ওই, আর ইখানো, না, ইখানো বড় করি দেবা লাগবো। না, না, ইখানো জাগা আছে। ও, আপনার জাগাও নি? না, না, ইখানোর মাদ্রাসা আছে, আর ইখানোর আছে। আচ্ছা, ভাই, 100, 100 করি দেও। 1000 নি? হুনো, আল্লায় আমরা সারার নাম জানইন নি? আমরারে চিনইন নি আল্লায়? নাম নিদ্রা কুন্তা নাই, 100, 100 করি দেও, আল্লাহ দি রাখো দেও। ভাই, 1000 টেকা লইয়া আইছিল। আমার, আপনার নাম কিতা? নাম দেখছো নি? ও দেখছো নি, নাম লাগতো নায়, হদিসও আইছে, আনা নামে দেও, বেশি ফায়দা। জলদি দেও রে বা, 50 জন মানষে কইছি, সারায় দেও, সারায় দেও। 1000 তো পেটাও। 1000। আপনে কইয়া দিতা নি আমারে? আশার বাইচ্চা, আশর বাইচ্চারে ও ফুরকি যদি কেউ ছাড়িয়া কয়, "ও আশর বাইচ্চা, তুমি ওবায় হাতরিয়া উতরে দিকে উঠিও তে অইবো নি?" আশর বাইচ্চায় জানে হে হাতার কুনবায় দিতো। ইতা জমলো না, হুশ করো, বেরো ধরো সোনা নশা মিয়া, খাতা লইয়া যাইরায় গিয়া তলফানি ফালাইয়া। আমার আতো দেও, বিসমিল্লাহ, আমার আতো দেও। না, দেও, আনা নামে দেও, আনা নামে দেও। 50 জন মানষে কইছি ভাই, এক 10 জনর আইছে, 40 জন রইছইন, 50 জন মানষে 100 করি, আচ্ছা, 50 করিও দেও। দুইজন মানষে তুরা আটিলাও না। আটো, আটো, আটো। ভাই, তুরা আটিয়া মানষে দিবা, আত লইয়া আটো। উঠো রে, উঠো। তকি লইয়া আটো চাই, দিবা মানষে। কেউ বাকি থাকিও না, 150, 10 টেকাও দেও, কুনু বাধা নাই। দেও চাই, দেখবা আবার পকেটে দিয়া দেও। দেও চাই। দেও, দেও, সারা দিলাও। দেও ভাই, তুরা আটিলাও। ভাই, হুনউক্কা, ই মানুষ আমি অউ এখন বালা করি চিনছি। এরা তো দাতা, এরার জরিয়ায়, এরার জরিয়ায় আল্লার দিনি, মাশাআল্লাহ। 300 টেকা দিলে। 300 টেকা দিলে কোয়া। ও ভাই, সারায় দেও রে বা। 100 টেকাও লগে নাই, ইটা লগে থাকে না তে বেলেগ কথা। আমার ড্রাইভার সাব, পানি দেও। মাশাআল্লাহ। ভাই, দেও রে বা, 100, 100 গু টেকা কইছি, বড় নায়, আর 500, 1000 করি তো দিবাউ। আমার সাহেবর কথা কইয়ার না। আচ্ছা, 500। বুঝছি, হিনু দিলা করি যে আর বন্ধ অই গেছে, টুটে দিলা না। না, ইনো আমি সভাপতি। দিয়া। ইনুর সভাপতি নি? দিয়া, দিয়া। তেউ সভাপতি থাকি আরম্ভ। নারে তকবীর! আল্লাহ আপনার অলি, আমি বালা করি এখন চিনি লাইছি, হিনুর জাগা উবা দিছইন মাদ্রাসার। আর ইনুর সভাপতি, আমি তো নাম, কিতা নাম? ইনো দিছি 28,000। ওয়াজর আগে? 28। 28,000। ইনো আরো মই দিলে আইছো। হাসানি। আরো মই দিলে। আমি কিতা দুষ করলাম, ভারত থাকি আইয়া লাইভো মানষে দেখরা যে আলী আহমদে কিতা দুষ। আরো মই দিলে আইছো। মাশাআল্লাহ, আচ্ছা, আপনার ইচ্ছা মতো একটা কইলে কো, আমি কইলিছি যখন জানি আর না। 1 লাখ নি? না, 1000। 1000 নি? আচ্ছা, তে আপাতত 1000, ইটা দেরা হামেশা। আমি ভাবলাম, বাপে দিছইন, ফুয়ায় দিতা পান। বাপে দিছইন 1000। মাশাআল্লাহ, আর ফুয়ায় শখ করছইন, মার কিতা নাম? সাইফ আহমদ। আমার সাইফ আহমদ, নারে তকবীর। বাপে নামও লইতে দিছইন না, আমার সভাপতি হিসাবে 1000 টেকা দিছইন, আপনারা খুশ নি? আর আগেও দিছইন 28,000। যাই হোক, ভাই অকল, বুজুর্গ অকল, 100টা টেকা করি কইছি রে বা, বড় কথা কইছি না। সারায় দিছইন নি, 150 করি দেও। 10 টেকাও দেও, তবে দিলাম। দেও, দেও। মদিনার ছবি দাগখান যাউকগি। এরে, হাছাউ কইয়ার, 20 টেকা, 10 টেকা যদি লগে থাকে বুলে আর নাই, আল্লায় দেখরা। দেখুয়া না, অসুবিধা নাই। তবে তো ছবিটা এখন যাইবো, এখন হাদিয়া করতাম। এখন মদিনাত যাইবো। জিকির করো, লা ইলাহা। ভাই, 150 করি তো আইছে, 1000, 200 টেকা আমার আতো আইছে, ওগুনে কোয়া। আচ্ছা, এখন ভাই, মাশাআল্লাহ, আমার সভাপতি হিসাবে দিলাইছইন 1000 টেকা, 200 টেকার লগে নেউক্কা। তান কথা অইলো কি, হকল বায় দেই, মাটি জমিন দেওয়ার লাগি, ইতাত বড় বড় ডোনেশন আমরা দেই, ইনশাআল্লাহ। আপনে কইছইন হিসাবে দিলাইছি, দিছইন আগেও, দিবা। এখন আমার মাত অইলো গিয়া, আল্লায় যারারে দৌলত দিছে অউ মাদ্রাসার কারণে, 10,000 করিয়া পাঁচজন মানষে 50,000 করি টেকা দেউক্কা। আচ্ছা, ঘটনা অগু কইলাই যখন অত পয়সা আনছি, কইতাম নি? কইতাম নি, হুনবায় নি নিরিবিলি? আমার বায় মনোযোগ দি হুনবায় নি? কাম আইবো। আমল অগু করবায়, আসসালাতু খায়রুম মিনান নাউম, আজানো ছিল না প্রথম অবস্থা। কোন সময় আইলো কথাটা খিয়াল দেও সারায়। স্টেজো গপসপ করিও না, কম করিও। ফায়দা অইবো। নবীজি ঘুমাই গেছইন একদিন, আজান অইগেছে, শেষ, সুরুজ উঠি যার, কিতা করতা? এখন ইমামতি কেউ করতা পারতা নায়, নবী জিন্দা আছইন, ঠিক না বেঠিক? অউ সারায় পরামর্শ করিয়া আবু বকর, আলী, উসমান যা আছলা, বিলাল তো কইলা, "কিতা করতায়, কে যাইতায়?" অউ সারা গেছইন গিয়া, কেউ আর ডাকিবার ক্ষমতা নাই। কইবায়, "কানো গেছইন, যাওয়া লাগে না।" নবীজির ঘর, নবীজির রেস্ট হাউস, নবীজির বেডরুম, আর নবীজির মিম্বর আর মিনারা, মুসল্লা, ইতা সারা এক জাগাত। কও সুবহানাল্লাহ। অউ এক জাগাত এক রুমো সবতা। সারা গেছইন, কে ডাকিতা, কুন ভাষাদি? মাশাআল্লাহ, আর একটা বাইচ্চা আনিয়া দিছে, আল্লাহ আপনে কবুল ও মঞ্জুর ফরমাও। ভাই, যেরা যেরা খালি রইছো, উঠি উঠি দিলাও, থুড়া বাদে আমি এক হাদিয়া করমু। আমি নয়, আমি নয়, আল্লাহ তুমি আমি নয়, মোহাম্মদ মোস্তফা নবী জামিন। রব্বানা ইয়া, রব্বানা ইয়া আল্লাহ, রব্বানা। আমরার সালাম পৌঁছায়া দাও মদিনা, আমরার দুরুদ পৌঁছায়া দেও মদিনা। হাদিয়া করমু, আপনারা আমিন কইবা। এর লাগিয়া খাংলা খাইত বাইন কুচ্ছু থইবার আগে যদি কেউ বাকি রইছো আর লগে পয়সা আছে, মাত বুঝিও, পয়সা না থাকলে কুচ্ছু নাই। তে ইনশাআল্লাহ উঠি উঠি দিলাউক্কা, একটুক বাদে হাদিয়া আমরা পৌঁছাই দিতাম। আল্লাহর নবীজির রওজায় আতরো যাইবো, হনু কইছি গুম্বুজে খাজরার টাওয়ার সারা মুমিন অকলর। ভাই, ঘটনা হুনো। তখন সারায় কইলা, "ও বিলাল, তুমি হামেশা হজরর আজান মসজিদে নববীর মিম্বরো দেও, মিনারাত দেও। আইজকে তুমি যাও, গিয়া নবীজিরে ডাকো, আল্লাহর রসুলর ঘুমে ধরি লইছে, আমরা ডাকতাম পারতাম না।" হজরতে বিলাল গেছইন, খালি চক্কর দিরা, সুরুত উঠি যার অলা অবস্থা, কিতা করতা? ডাকইন না। ইন থাকি আবু বকর, আলী, সারা সাহাবা অকলে খালি কইন, "অলা আমার বায় চাও। ডাকো না, ডাকো না, সুরুত উঠি যার, সুরুত উঠি যার, নবীজিরে ডাক দেও, আওয়াজ দেও।" তাইন কইন, "আমি পারতাম নায়, তুমি তাই নাও।" কে ডাকিতা? মাশাআল্লাহ, আর একটা বাইচ্চা আনিয়া 100 টাকা দিছে, আল্লায় কবুল করউক। মাত বুঝছইন নি? এখন ইশারা আশারা লাগছে, বিলালে কইলা, "মুই পারতাম নায়, লাগে সুরুজ উঠি যাউক, আমি পারতাম নায়।" বাদে সারায় কইছইন, "তে আর আমরাও পারতাম নায়।" দুজাহানর বাদশা আল্লাহর নবী ঘুমো, এখন কুন ভাষায় কে ডাকিতা, কুন বেয়াদবি অইবো, কিতা করতা? অউ আল্লাহর চিন্তা তো বিলালে লইছইন, এমনে চক্কর দিরা, হায় উতাস কররা, অশান্তি কররা, আওয়াজ তো নাই। আখতা বিলালর গলা বায় জবানেদি আওয়াজ আইছে, আল্লায়ও আনিয়া দিছইন। الصلاة خير من النوم। আল্লায় আনিয়া দিছইন ই আওয়াজ, আর নবীজির কানো নিয়াও আল্লায় পৌঁছাইয়া দিছইন। আল্লাহর রসুল জাত করিয়া উঠিয়া অজু করছইন, নমাজ পড়ছইন। নমাজ পড়িয়া নবীজির আদত হামেশা সারারে অলা ইশারা দিতা, যত সাহাবা থাকতা। ইশারা দিতে সময় বিলালর বুকে খালি ধড়ফড়, ধড়ফড়, সারা সাহাবা অকল। যে আল্লাহ, কিতা অইতো, বিলালে ই যে আওয়াজ দিছইন। সাহাবা অকল তো আরবি বুঝি লইছইন, ঘুম থাকি নমাজ বালা। নবীজিয়ে কইলা, "ও সাহাবা অকল, ও বিলাল, আইজকুর যে আওয়াজটা দিলায়, কে দিলায়?" 1 নম্বর কইছইন। 2 নম্বর কইছইন, "বিলাল, আমি বুঝাইয়ার তুমারও আওয়াজ অলাখান লাগছে, ইটা কানো পাইলায়?" ডরাইয়া কাঁপিয়া সাহাবা অকল সাইড লইয়া, সাইলেন্ট লইয়া, বিলালে মাথা তলেদি দিয়া দেয়, "ইয়া আল্লাহ, বেয়াদবি অইগেছে, নবীজির কানো গিয়া আওয়াজ পৌঁছিছে।" অইলে বিলালে তো তান তরফ থাকি নায়, আল্লায়ও আনিয়া দিছইন। নবীজিয়ে মুস্কি আনি দি কইলা, "ডরাইও না ভাইয়া, অউ এখন জিব্রাইল আইয়া গেছইন আমার গেছে থুড়া আগে, সালাম জানাইয়া গেছইন আর মেসেজ দিয়া গেছইন, খুশখবরি, সুখবর। আইজ থাকি আজানো, আগে তো আছিল না, হাইয়া আলাস সালার, হাইয়া আলাল ফালার বাদে আসসালাতু খাইরুম মিনান নাউম দুইওবার লাগাই দিতায়।" কও সুবহানাল্লাহ। কিতা লাগাইলা আপনারা আমার কথা বায়? আমার কথা বায় লক্ষ্য দেউক্কা, ইটা তো আইবো যাইবো আমি কইমু। কথা বায় লক্ষ্য আছে নি? আছে, আছে। আল্লাহ, আমরারে আসসালাতু খাইরুম মিনান নাউমর বাদে ফাল মারি উঠিয়া তুমার মহব্বতো নমাজো লব্বাইক কইবার তৌফিক দিও, কউক্কা আল্লাহুম্মা আমিন। ভাই অকল, নবীজিয়ে কইতরা, "ও বিলাল, আল্লায় তুমার মুখেদি আনিয়া দিছইন, আমার কানো নিয়া আল্লায় পৌঁছাইয়া দিছইন। এর আগে কুনুদিন আজানো আসসালাতু খাইরুম মিনান নাউম ছিল না। আল্লায় কইয়া দিছইন, যতদিন দুনিয়া কায়েম থাকবো, হাইয়া আলাস সালাহ, হাইয়া আলাল ফালার বাদে আসসালাতু খাইরুম মিনান নাউম দুইওখান শব্দ অইতো। আর যে বন্দায়, যে উম্মতি মুহাম্মদি ময়নায়, আল্লাহর পিয়ারা বন্দায়, বেটা মানুষ অউক, বেটি মানুষ অউক, এই আওয়াজর, এই আসসালাতু খাইরুম মিনান নাউমর বাদে ফাল মারি উঠি আলসি আর করতো নায়। আল্লাহর মহব্বতে মসজিদ মুকাররমা রওয়ানা দিলাইবো। আর যুদি মসজিদো যাইতো পারে না কুনু কারণবশত, বাড়িত নমাজ পড়িলায়, ও বিলাল, ও বায় তুমি আও, ডাক দিছে। নবীজিয়ে ধরছইন বুকুর লগে, ধরিয়া জড়াইয়া চুম্বন খাইছইন, মায়া দিছইন, কইছইন, যে উম্মতে মুহাম্মদীর নর নারী, ladies and gents, পুরুষ এবং আপনার মহিলা, যেরা এই আওয়াজর বাদে উঠিয়া আল্লারে রাজি রাখবা, নমাজ পড়বা, ফজরর নমাজরে আদায় করবা, বাকি ওয়াক্তর নমাজরে আদায় করবা, আল্লায় কিয়ামতর দিন আমারে তৌফিক দিবা, আমি সারা উম্মত অকলরে অলা বুকুর লগে আইজকে তুমারে যেলা জড়াইয়া ধরিয়ার, অলা জড়াইয়া ধরমু। কউক্কা সুবহানাল্লাহ, আল্লাহু আকবার, কউক্কা আল্লাহু আকবার। আল্লাহ, আমরারে মোবাইল অগু ইরি ইরি বিন্যাস করিয়া, রাইত 2:30টা 3টা করিয়া, আর এর বাদে মোবাইল একবায়, আমরা একবায়, কিওর ফজর, কিওর কিতা, বরুণার হুজুর দেখার বাদে পাগল খালি বুক মিলাইতো, একটা দিনও নমাজ পড়ে না। উঠেও না। বেউস বেকরার, বালা কথা, বুক মিলা রে ভাই। অউ বুকখান মিলাইয়া, আর অউ রাইত গিয়া ফজরর নমাজ নাই, কও চাইন বা তে বুক মিলানিত কাম আইতো নি? মুছা ঘষাও দের, ঘষাও দের, সেলফি এক 10টা নের, একটা অইতো নায়। নের খালি দেখাইতো, বরুণার লগে আমি ছবি উঠাইছি। বালা কথা রে ভাই। কিন্তু অউ যে ফজরর নমাজ খান নাই, বাকি নমাজ নাই, আর দুনিয়ার যত গুনা, ইয়া আল্লাহ, খালি নমাজর যুদি ডান্ডা অইতো, আমরারে দেওয়া অইতো হাফতাত, তে এক হাফতার ভিতরে নমাজ যা কথা, অর কত ডান্ডা অইলো রে। যুদি আল্লায় ইলা কইলিতা বুলে, যেইন 5 দিন নমাজ পড়বায় না, 500টা ডান্ডা, জানতাম পারলাম অনে। মাঝে মাঝে জিনার লাগি দুরা মারইন, একটা মারার বাদে হিগে কয়, "হে, এ।" ইলা দেখছো নি? আমি দেখছি, আমার সামনে একজনরে মারা অর ডান্ডা, হুজুরে ফতোয়া দিছইন যে অগুরে দুরা মারো, দুরা মারা কইন নি? মারো। একটা মারার বাদে কয়, "ও মাই গো।" এবলা নমাজর যুদি শাস্তি লাগি আল্লায় হুজুর অকলরে কইতা বুলে, নমাজ সহি রিপোর্ট লইয়া প্রত্যেক শুক্রবারে কে কে নমাজ পড়ছো না, আত উঠাইবায়, তুমার 500টা ডান্ডা, কয়টা যাচাই বেলায় অনে? আল্লায় মুফত কুনু জাত কিচ্ছু নাই রে বাবাই। তওবাতিল্লাহ করো, আল্লার মহব্বতো ডুবো। এশকে আল্লাহ, এশকে রসুল, এশকে আদম খাকি, আদম থাকি হাওয়া পয়দা, প্রেম খেলিবার লাগি দয়াল, প্রেম বাজারে থাকি, আশিক ছাড়া পুরুষ নারী হাবিয়া দুজখি। আমি গোটা বাংলাদেশো বুড়া মানুষ, বেমারি মানুষ 1 ঘন্টার উপরে ঘড়ি ধরিয়া কুনুখানো দেই না। সুতরাং আপনারার লাগি আমি 1 ঘন্টা 6 মিনিট দিছি, আরো কিছু সময় যাইবো। যে জাগাত আমি আইতাম না আছিল, কিতা লইয়া আইলা পয়সা আতো করি কে দেখলাম, পয়সা উড়ি না আরো কিতা অনো আতো করি কার আতো, আপনার আতো নি? হে? ও আচ্ছা, ও আরো 200 টেকা কত আইছে? 300। আল্লাহ, তে তো আর মজলিসর সারাইও দিলাইছো। আয় আল্লাহ তাআলা, আমরার ছবি সহ মায়ার নবীজির গেছে আমি একটা কইমু, আপনারা খালি আমিন কইও, বড় করি, বখিলি করিও না। আমিন। আমি একটা কইয়ার এবো কইছি না, যত মানষে সদকা দিছইন, আল্লাহ যারায় দিছইন না সারার, মায়ার নবীজির কাছে আল্লাহ, আমরা গুনাগার অকলর সালাম পৌঁছাও, রওজা মুবারক আল্লাহ আমরারে দেখাও। বড় করি কও আমিন। খুব মহব্বতর সাথে মদিনাওয়ালা যাইতো বড় করি লা ইলাহা, জুরে জুরে লা, দিল খুলিয়া কও ভাই লা। আমি অগু দেখছি হুজুরর আতো, মুল্লাইন্তর চউখ পয়সা বায় থাকে, আমি দেখিলাইছি, শান্তি পাইয়ার না। কে দিছইন? ফয়সল সাব। ফয়সল ভাইয়ে, দেখছো? তান ভাই আবুল সাব মারা গেছে। মাশাআল্লাহ, আল্লাহ তান ভাই আবুল সাব, ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন পড়িতে মরা হুনার বাদে। আর মাশাআল্লাহ কইলেও বাদ নাই, আল্লাহ তান ভাইরে ইসালে সওয়াব। আর যত ভাইয়াইন্তে ইনো দিছইন, আমার সভাপতি সাব থাকি লাগাইয়া 1500 থাকি আমার ব্যারিস্টার সাবে দিছইন। ইনশাআল্লাহ, আল্লাহ যত ভাইয়াইন্তে দিছইন, সারার সদকারে কবুল করিয়া, সারার জমিয়ে মুর্দেগানরে আপনে মাফ করিয়া কবরো সওয়াব দেও, কউক্কা আল্লাহুম্মা আমিন। জিকির করো লা, বড় করি, বড় করি, লা। আরে বা, দুনিয়াত আলসি কররা। ই এলাকার পাইলট সাব, জেনারেল সাব, ই এলাকায় গোটা দেশও কন্ট্রোল করে বাংলাদেশ। আচ্ছা। বড় বড় সাব অকল যা আছইন ই এলাকাত আল্লায় দিছইন মাথাওয়ালা। ও এলাকাত দিছইন। গেছইন গিয়া অনেক। তে 10,000 টেকা দেনেওয়ালা কেউ বারইলা না দেখি। আপনে খালি বড় বড় মাগি থইয়া। 26,000 আনিয়া সকালবেলা 25,000 দিছইন। আপনে লইতে নারে তকবীর! দূর বা, আমি হব তো ভাইয়ার না। দূর, তে তো আর কুয়াটা অইছে না। জি, আর এর বাদেও আমার সম্মানাতে দিলাইছইন। দূর, অইছে না, অইছে। 25,000 দিছইন। দেখো চাইন, 25,000 টেকা দিছইন, চিন্তা। নগদ। আর আরো দিন আরো 2,000 দিছইন অন্য। দেখছো? 3,000। তেও দেখো চাইন। আয় রে হায়। আপনে কইলে তো খালি যাইতো। গান গালাইন্তে যে 1,000, 1,000 নেও, খাইছো নি খেলা? 1,25,000, 29,000, 30,000 দিলাইছইন। আমার ব্যারিস্টার সাব, তাইন 1,000 দিয়া আরম্ভ করিয়া বাক্কা কয়টা 1,000 টেকি আইছে। আলহামদুলিল্লাহ। আমার ভাই অকল, আমারে দোয়া করবা তো ইনশাআল্লাহ। জি। আমার পিয়ারা হাজিরিন অকল, একলগে বেহেস্তো থাকতাম, যে আমলটা কইছি 10 মিনিটর করবা নানি? জি। 12 আল্লারে বেরো, অউ কথাটা থুড়া ভাঙ্গিলাই, 1 মিনিট সময় যাইবো। অউ আল্লাহ জিরে নিরিবিলি রাইত 12টার বাদে মোবাইল থইয়া অউ জিকির অগু করিয়া দেখিও, আল্লায় কইবা আমারে বেরিলিছে। وكان حقا علينا نصر المؤمنين। আমি আমার বন্দার লাগি এনাফ, আমি জীবনে মরণে কবরে হাশরে আমার জিম্মাত আমার দায়িত্বত রাখমু, আমি শয়তানর হাওয়ালা করতাম নায় কুনুদিন। কও আল্লাহুম্মা আমিন। আল্লাহ আমরারে মায়া করিও, আল্লাহ আমরারে মায়া করিও। আপনে মায়া করিয়া তো ইমানর ঘরো দিছো, ইমান দিছো, মুমিন বানাইছো, ইসলামর দৌলত দিছো, নবীর উম্মত বানাইছো, আর কিতা লাগে? যদি আল্লায় নাগা কুকি বানাইলিতা, এহুদ নাসারা বানাইলিতা, ভাল্লা অনে। আল্লায় আমরারে মায়া করিয়া ইমানর মতো নিয়ামত দিছইন, ইসলামর মতো দৌলত দিছইন, আল্লায় নবীজির উম্মত বানাইয়া দিছইন। আল্লাহ, আমরা যদি তুমারে ফাউরিলাই, তুমি ফাউরিও না, আমরা নিমক হারাম। আমরা হকল জাত গুনা করি, তুমার রিমন খাইয়ার, তুমার লবণ খাইয়ার, তুমার রুটি খাইয়ার, তুমার সময় আইলে নমাজ খান পড়িয়ার না, আমরার লাখান বড় বাটপার আর নিমক হারাম কেউ অইতো পারে। আল্লাহ, আমরারে তুমি ভুলিও না, তুমারে যদি আমরা ভুলি যাই, গুনার কারণে মাবুদ দূরে না রাখিও, আমরা যদি ভুলিয়া যাই, তুমি না ভুলিও। কও আল্লাহুম্মা আমিন। আচ্ছা, ইনু আল্লায় যারারে দৌলত দিছইন বা, অউ মাদ্রাসা লাগি 10,000 গু টেকা পরেউ দিবা, 10,000 গু টেকা দেখুয়া না যারারে আল্লায় দিছইন। ই ব্যারিস্টার সাবর তো দৌলত আছে, 1000 দিয়া তো নিশ্চিন্তা বইলে অইতো না, এগু কিবা মহব্বতর, বাকি 9000 আপনে দিলেন জানি বাদে, অউ তৌফিক আছে নি? ব্যারিস্টার সাবর তৌফিক 9000 আছে? আমি জানিয়ার না। নতুন নি, নতুন চাকরি উকরি পাইছইন না কিতা? পাইলেও আছে। আছে নি? আব্বা দেইন সব সময়। আব্বা কানো? তার আব্বা আজকে দেখছি না। দেইন। আচ্ছা, হুনো, অউ আস্তে আস্তেউ দিবা। 1000 তো পয়লা পরীক্ষা তো তাইন success. You can Muslim, you can win. আপনেও জিতবেন, মাশাআল্লাহ। By the chance আল্লায় আনা কয়, অউ 1000 আগে দিছইন আর 9000 তান কান্দো দিলাইলাম। আপনারা খুশ না বেজার? না, আউরি খুশ অইও না, এখন তাইন পারবা নি কি না নি, অখন বুঝা। তাইন কইরা নু। হাসানি। শাবাশ বেটা আব্বাস। নারে তকবীর। মাশাআল্লাহ, মাশাআল্লাহ, আল্লাহ। আপনার বন্দায় হাসি হাসি কইছইন, তুমি তৌফিক এনায়েত দিয়া এর নির্মল বদল দুনিয়া আখিরাতো বেশ বেশ করি দিও, কও আমিন। আচ্ছা, ইগু অইলো কি ডাবল জাতা মারছি। ওবায় থাকি কেউবা 10,000 গু টেকা দেউক্কা, বাদে দিবা, ওবায় থাকি। ও বাদে আমি এক দোয়া করিলিমু। সারা মজলিসর ভিতরে আল্লায় যারারে দিছইন, দেখি 10,000টা টেকা দেউক্কা। আমার সভাপতি হিসাবে 30 খরচ করিয়া হারলো, আগে করে মিলাইয়া। বা দুইজনে মিলিয়া 5000, 5000 দিলাউক্কা। আর যদি কইন জি না, আও কইলে কষ্ট অইবো, তে আর 10 জনে 10,000 দেও। অইছে নি? জি। 10 জন মানষে 1000 করি 10,000 গু টেকা দিলাউক্কা। 1 নম্বর আমার ভাইয়ে তো আগে 1000 দিছইন, আরো 1000 দিবা। কও দেখো আরো ভাই। মাশাআল্লাহ, লেখা লাগতো নায়। লেখা লাগতো নায়, দুইও ভাই। তে হুনো, তে হুনো। তাইন আগে দিছইন এক, দুইও ভাইয়ে অইলো কি তিন। বেজুড়া মুখ অইছে গো বা, পাঁচও যাও। কত বা, পাঁচও তো দেখাই দাও। দুইও ভাইয়ে পাঁচ, মাশাআল্লাহ, নারে তকবীর। রহিম সাহেব 5000, রহিম সাহেব 5000। 5000 নি? জি। না, 1000, 1000। আচ্ছা, অউ যে 10 জন কইছলাম। জি। তে আর 4000 গু টেকা রইছে, বা আরো চাইরজন মানষে কইলাম। 6000 অইগেছে। ই তিনজনে 6000 অইগেছে, আর 4000 গু টেকা রইছে। আল্লার কারণে নবীর মাদ্রাসা দিতায় ভাই। আরো চাইরজন মানষে, ওবায় থাকি একজন চাই খবর বা। বাদে দিবায়। লেখা লাগতো নায়, যাচিয়া দিও আর দেও না, তে তো আল্লারে ঠকাইলে। ওবায় থাকি চাইরজন মানষে, আরে মাশাআল্লাহ। অউ অইগেলা গিয়া সাতজন। নবীজির বাগান। জি, 5000, 6000, নবীজির বাগানো। সাতজন আর তিনজন তা রইছইন রে বাবাই। নাম লওয়া লাগতো নায়। আল্লায় নাম না, আপনে যাচিয়া দিবা। ঠিক আছে না নি? জি। যাচিয়া দিবা। আর তিনজন মানুষ বা, 8 নম্বর কে দিতায়, 8 নম্বরও। 8 নম্বরও 1000 গু টেকা কে দিতায়। দেখুয়া আল্লায় যারারে দিছে। ও আপনে দেখুয়া, আপনে আমার সারা বুক খাড়িয়া নিছইন গিয়া, তৌফিক থাকলে দিলাউক্কা। অউ যে দলা দাড়িআলা, 1000। দেখুয়া আল্লায় নাই নি, তৌফিক নাই নি? পারতা নায়, আচ্ছা। পারতা নায়, তৌফিক নাই। ওবায় থাকি ইবায় কেউ নাই নি, হিরো হুন্ডা মুখা। যুবক যে যুবক, যুবক। যুবক অকল থাকি দেও রে বা, খালি হুজাইর হুজুর লাগেউ। যুবক নাই নি? ও ভাই, যুবক অকলে দেও। হউ যে লাল গেঞ্জিআলা যে যুবক, স্পোর্টিংআলা, অউ আমার বায় চাও। অউ যে সিধা, সিধা। দলা পাঞ্জাবির করে লাল, লাল গেঞ্জি। অউ এইন, এইন। তুমি 1000 দেও রে বা ভাই, পারবায়। তুমি দিবায় নি 1000? হাত তুলা মারছে, হাত তুলা। দিবায়, তে তো 8000 অইগেছে। নাম কিতা? আমি কিন্তু অউ লাল গেঞ্জিআলা কইছলাম, লাল গেঞ্জিআলা। অগুর নাম লাগতো নায়। আচ্ছা ভাই, আপনে 1000। 500। আচ্ছা, 500, তে তো মাত্র 500 গু টেকা বাকি রইছে। ইয়া আল্লাহ, 9500 অইগেছে। অউ 10,000 অইগেছে। নারে তকবীর। আল্লাহ, ইবায় থাকি ব্যারিস্টার সাবে 10,000, আর ইবায় থাকি মিলিয়া 10,000, অউ 20,000। ও আল্লাহ, আর যত 150 করি দিলা, বাকি মাদ্রাসার জরুরত তুমি পুরা করাইও। আমি অত সময় সময় দিতাম পারতাম না, আরো ওয়াজ আছে, বেমারি মানুষ। তবে আবার লইয়া